ఉంది కదా ఆ మొక్క చిన్న చిన్న మచ్చలు ఉన్నాయి కదా దాని మీద, అది ఆ మొక్కని నీలో కార్పస్ అంటారు. కానీ అది చాలా ప్రమాదకరమైన మొక్క. ఎందుకంటే దాని మీద ఇంతంత పురుగులు ఉంటాయి. ఒకప్పుడు గవర్నమెంట్ ఏం చేసిందంటే ఇంటింటికి ఆ మొక్కలో నీడ కోసం ఏం చేసింది, కానీ అది ప్రమాదకరమైందని తెలిసిన తర్వాత చాలా చోట్ల అవన్నీ తీయించేశారు. కానీ ఇక్కడ ఎందుకో మరి ఇది ఉంది. ఇది ప్రమాదకరమైన మొక్క. పిల్లల్ని దాని దగ్గరికి వెళ్ళనివ్వకపోవడం మంచిది. విషవాయువులు ఇందులో నుంచి విషవాయువులు కూడా బయటకు వస్తాయి. ఓకేనా, చాలా జాగ్రత్తగా ఉండాలి. మొక్కలన్నీ మంచివి కాదు, కొన్ని మొక్కలు హాని కలిగించేవి. సమూలంగా నాశనం చేయాలి వాటిని.